안녕하세요, 개미 여러분. 일개미왕국 대장개미예요. 오늘도 검사망에서 열일하시는 개미분들 반갑습니다. 오늘은 수다 떨러 왔어요. 또 컨텐츠를 찍는데 영상을 한 개가 왔어요. 그동안 감사했습니다. 오늘 마지막으로 대장개미는 콘텐츠 찍을 게 없어서 이만 물러가고 있습니다. 여러분 행복하세요. 잘 지내세요. 아프지 마시고요. 우리 건강합시다. 안녕. 찍을 게 너무 많은데 쫀득이 먹고 있어요. 제주도에서 왔어요. 너무 맛있어요. 귤 향이 나요. 한라봉 향이 나요. 맛있어요. 영상을 찍을 게 많은데 조금 시간이 부족해요. 현생을 살다 보니까 일도 해야 되고 집안일도 해야 되고 게임도 해야 되고 쉬기도 해야 되는데 이놈의 영상을 찍기 시작하니까 너무 바빠요. 시간이 없어요. 뭐가 이렇게 바빠요. 시간을 최대한 좀 쪼개가지고 하려고 노력은 하고 있는데 그 시간이 없어서 사실 그동안 즐거웠습니다. 여러분 인사하러 들어왔어요. 행복하시고요. 건강하세요. 새해죠. 26년도가 밝았죠. 우리 26년도에는 다들 좋은 일들만 생기셨으면 좋겠어요. 로또도 1등 되세요. 저 로또 매주 하거든요. 거의 뭐 한 2, 3만원씩? 더 많이 사고 싶은데 조금 아까워요. 하도 안 되니까. 2, 3만원씩 사는데 저 25년도 1월에 복권이 당첨이 됐어요. 그 어디 사이트지? 동행복권 사이트에서 복권 이제 뭔가를 게임을 했는데 100만원이 5천원을 쓰고 5천원 썼나? 100만원이 당첨이 됐었어요. 실제로. 근데 그 뒤로는 그냥 로또 나면 5천원짜리는 잘 되죠. 5천원짜리 잘 되는데 3등까지만도 돼봤으면 좋겠습니다. 2등, 이왕 될 거 2등. 이왕 될 거 1등. 남주 26년도에는 건강 잘 챙기세요. 건강이 제일 중요해요. 살다 보니까 다 필요 없어요. 지금 이거 영상 보시는 분들 중에 젊으신 분들, 젊은 친구들, 얘네가 언제까지 젊을 것 같니? 건강 잘 챙기셔야 됩니다. 중요한 건 건강입니다. 우리가 이제 검사막이 7년차였는데 이제 8년차로 들어갔죠. 이번 8주년에는 얼마나 어마어마한 것일지. 이번 연도에는 사실 검사막이 개편되고 하는 것들이 좀 기대가 되는 게 좀 있어서 저는 개인적으로 올해는 아무래도 더 재밌지 않을까 그런 생각이 들어요. 여러분도 우리 새로 바뀌거나 하는 것들에 대해서 너무 걱정하지 마시고 화부터 내지 마시고 그 포럼 보면 저도 포럼을 원래 잘 안 보는데 가끔 한 번씩 보거든요. 자기의 개인적인 의견을 쓰시는 분들을 저도 이렇게 막 보고 맞아 나도 그랬지 나도 그랬어 나 저런 거는 맞아 나도 그런데 막 이렇게 생각이 들고 공감이 돼요. 근데 엄청
제일 나쁜 건 여러분, 얼굴이 안 보인다고 막말을 하시면 안 돼요. 정말 나쁜 거예요. 실제로 만나도 그렇게 막말할 수 있나요? 저는 세상에서 제일 나쁘신 분이에요. 나 못됐어. 나빴어. 얼굴이 안 보일수록 우리가 좀 더 예의를 차리고 예쁘게 말을 해야 되지 않나요? 저는 그래서 그 채팅을 칠 때 카톡이나 이런 거에서 얘기를 할 때 조금 더 웃으려고 노력을 많이 해요. 왜냐면 글로는 사실 내 마음이 어떤지 전달하기가 사실 정말 힘들잖아요. 근데 너무 프롬 보면 각 눈살이 좀 찌푸러져서 안 볼 때가 날씨일 때도 있긴 해요. 걸러서 볼 때만 이렇게. 그리고 나와 생각이 조금 다를 수 있잖아요. 사람이니까. 우리 다 좀 생각들이 다르잖아요. 나와 생각 조금 다르다고 해서 자꾸 이거 봐요. 말하면서 뭔가 자꾸 튀어나와요. 나와 생각이 조금 다르다고 해서 비판할 필요는 없는 것 같아요. 좀 짜증날 수는 있죠. 아씨, 나는 이렇게 생각하는데 쟤는 저렇게 생각을 해? 할 수는 있어요. 근데 26년도에는 조금 더 상대방을 이해를 해주는 한 해가 되셨으면. 또 무슨 새해 이런 비속어라 쓸 수가 없네 말을. 이런 얘기를 하고 있죠. 아무튼 예쁘게 말하는 우리 한 해가 되셨으면 좋겠습니다, 여러분. 오늘 여기까지 할게요. 제가 지금 좀 준비하는 게 있어서 바빠요. 이제 좀 있으면 바빠질 거라 걱정이 되기는 해요. 이제 1월달이니까 새로이 시작하는 마음으로 모든 일을 다 리셋을 시켜서 이제 시작을 해야 되는 거라 좀 많이 바쁘지만 최대한 영상을 올해도 포기하지 않고 끝까지 열심히 촬영해서 찍어서 올려보도록 하려고 노력을 진짜 많이 해볼게요. 가끔 영상이 조금 며칠 안 올라오거나 해도 구독은 끊으셔도 돼요. 구독자는 많지 않아도 이게 많아야 되나요? 이왕 하신 분들은 끊지 마시고 새로 하신 분들은 그냥 영상만 잘 봐주세요. 그러면 이만 대장대는 빼고 했어요. 올라가 보겠습니다. 26년도 우리 다들 행복해요. 안녕.